খবর, ভালা নি? কিতা বন্ধু, আছো নি ভালা? ও তো বন্ধু। তোমার লগে তো প্রায় 30 বছর পরে দেখা হলো। ওই, কিতা খবর, কোন দিন দেশো আইলে? ও তো আমি এই যে এক সপ্তাহ হইছে। ওই, আমি খবর পাই আইলাম। দেখা নি, তুমি কোন দিন আইছো বন্ধু? ও তো আমিও এক সপ্তাহ হইছে। কিতা খবর সবর? তোমার লগে তুমি কইয়া মাতি, তুই কইয়া মাততাম তো। তো আমরা তো ছোটবেলার বন্ধু নায়। ও বেটা। ও তো, তো ইটা যেমন গেল কি যেমন, পাক্কা দিন ধরি তো নাই, ওটার লাগিও। কিতা খবর? ও তো আছি, তুই কোন দেশো আছিস? আমি তো সৌদি আরব আছলাম। তুই ও ভাই সৌদি আরব গেছলে, আমি ও ভাই কাতার গেছলাম। আচ্ছা নি? তুই সৌদি আরব কোন জায়গাত আছিস? আমি তো সৌদি আরব রিয়াদো আছলাম। ও, আমি কিন্তু আবার কাতারো দোহাত আছলাম। দোহাত নি? হয়। তো বালা, বালা হতো তুই। খুব মাল বানাই লিছি দোস্ত। তুই কিতা মাল বানাইছস? মাল তো আমি তার বহুত বেশি বানাই ফালাই দিছি। এ কিতা করছিস? সৌদি বাদশা আব্দুল আজিজ তো আমার এখন ফ্রেন্ড বেটা, লাইক ফ্রেন্ড। ভালো অবস্থা। ওই ও। জানোস নি, ও যে স্বর্ণ, যত স্বর্ণ আছে সৌদি আরব, ইটা তো এখন সব বাইরে ছুইয়া ছুইয়া যায় গাড়ি। ভালো অবস্থা। ওই ও। ইটা কোন দিন কিলান সিস্টেম হবে? সৌদি বাদশা মানে আমার ছাড়া বুঝে না কিছু। কাতারর শেখর লগে আমার ভালা আন্ডারস্ট্যান্ডিং, খুব ভালা বন্ধুত্ব। এরা তো আমার ছাড়া বুঝে না। তার বউয়ে আমারে এক লগে ছাড়া খায় না বেটা। ইটা কিতা কস তুই? অত মায়া করে আমারে বেটা। জানোস নি কিতা করছি? কিতা করছস? মাল বানাই দিছি বেটা। 12খান প্লেনই আছে আমার নামো। এর মাঝে ওই যে FIFA world cup, FIFA world cup যে বেটা, কে আনছে? ও, আমি আর বাদশায় গিয়া এক লগে মিলিয়া ক্যাপচার করি আনছি ফিফার কাছ থাকি। আচ্ছা। তোরে দাওয়াত দিলাম, 22 বিশ্বকাপ গিয়া দেখিস, ভিআইপি গ্যালারি বইয়া দেখো। ও, দেখ, ওই ভিআইপি, আমি তো একবারে থাকবো, তুই একবারে, আমার তো বুঝলি। ওই, তোর তো আবার লাইন পালা। জানোস নি আর কাহিনী? কিতা? জানোস, পয়লা সৌদি যাওয়ার বাদে রে ভাই, ও যে আমি তো গাড়ির লেবার আছলাম, বুঝছত নি? ইয়া আল্লাহ, কিতা বল? ওখান গেছলাম গ্যাস ভরার লাগি, আমারে তো গ্যাস দেয় না। আচ্ছা। শালা, আর টেকা তো এই সময় বানাই ফালাই দিছলাম। ওখান এদিকে বাংলাদেশি হোক, কিতা হোক, কিতা বড়ইতলার না চরতলার। আচ্ছা। বাংলাদেশি হোক, বুঝো, বুঝো, আমি যখন বহুত পয়সা দিই, ইতা জানে না। আচ্ছা। এসে দিয়ে এখন গ্যাস, এসে দিয়ে গ্যাস আস্তা কিনি ফালাই দিছি। আমার বউর নাম ঝর্ণা নানি। হয়, হয়। ঝর্ণা দিলাইছি ইটার নাম একবারে। খুব সুন্দর নাম হইছে। পেট্রোল পাম্পর নাম খুব সুন্দর হইছে। আর তোরে সুখবর এটা দিয়ে দে। কাতারর যতটা বিল্ডিং দেখছো, কনস্ট্রাকশনের ঠিকাদার হইলাম আমি। যত আলাইতে বিল্ডিং করে, আমারে সইয়া দেওয়া লাগে। বুঝছো নি? ট্যাক্স আমারে দেওয়া লাগে। আচ্ছা নি? ওই ও। বহুত তা এটা। জানো, সেই বাংলাদেশি শ্রমিক যাইবো যখন সৌদি, প্রতি বছর যায় 1,20,000, প্রতি মাসে 10,000। খেনে, ইটা খালি একমাত্র আমার অবদান। এ কিতা বলবো এটা? ওলা অবস্থা। সৌদির বাদশা আমার ছাড়া বুঝেই না। ইয়া মা গো, ওলা অবস্থা চলে বেটা। ওই। কাতারও আরেকটা কথা বলি যে তোর, এটা হলো লেটেস্ট। তুই জানোস নি, দুবাই যে বুর্জ খলিফা যে করছে, তুই কে করছে? ও দেখ, আমিও। কিরাম হলে তুই এটা? দুবাইর উপর আইলো কাতারও, শেখর লগে I understanding করছে যে বড় বিল্ডিং এটা করতাম সাগরর মাঝে। তোমরা আছো নি ভালা ইঞ্জিনিয়ার, শেখর লগে তো আমার ভালা আন্ডারস্ট্যান্ডিং, এক লগে খাই, উঠি, বই, চলি ফিরি, পাকানি যাই। সে হইলো তে আমারে দিলেই তো কাম। সারা ওয়ার্ল্ড হইতো তুই, আর তোরে আইয়া তুই আইলো হেনে। শেখর লগে সম্পর্ক না রে বেটা বালা। ই, আসল তুই রে। চেনে লাগে বেটা, আজকাল কিছু করতে হইলে। মাল এমনি বানাইছি। জানো তো, এটা তো বুঝলাম, ওই তুইও তো ছোট, এটা মাল বানাই বানাই দিছি। একবারে বাংলাদেশ আর একটা বলিতাম পারবো, দিয়া মাল বানাইছি। ও হুন, তুই তো বেটা প্রথম গেলে না সৌদি আরব। ওই, ওই। প্রথম এটা কেমনে কিতা বলে, কোথায় তুই? ইয়া, দুঃখর কথা কইস না রে, দোস্ত। কফিলে এমন মদ খাইছো দোস্ত। তারে তুই এখন খাইতাম, তুই একবারে গাতো ঢুকাই দিলাম না, কই বড় 3.5 হাত মাটির নিচে হারাই দিলাম না। কষ্ট বুঝে নি, কি কষ্ট মাঝে আমার নিয়া ফালাইছিল। ওই যে কিতা, ওই যে ফিটির মাঝে যে লেবার ওই যে বস্তা বইয়া বইয়া আটা, আটা। আটার বস্তা। ইয়া মারে বা, খালি আটা বইছে রে বা, এক বস্তা দিয়া দুই বস্তা দিলাই তো। যে কষ্ট লাগছে। হুন, আমার তোর তো হইলে ওটা আমার দুঃখ। আমার আলাদা বাইরে দিলেছিল ইয়ো, উটোর লগে। মরুভূমির বেটা, আমি কালা চিত হই গেছি। নাইজেরিয়ান না হই গেছিলাম বেটা। কালা হই গেছিলাম। আমারে দিছে উটোর লগে বেটা। উটোর লগে কিতা করতে? উট রাখতাম বেটা। রাখাল, উটোর রাখাল। ও মরুভূমির মাঝে বেটা। ও জাগাত তুই আল্লাহ কই নিছইন আমারে, দেখছত নি? ওই তো আল্লাহ দয়া করি আল্লাহ দিয়ে জো হই গেছেন, চাইলাইছইন। অখন তো সৌদি আরব আমারে ছাড়া বুঝে না। তোরে জ্বালা দিলাম, সৌদি আরবে বুঝে না, আমারে ছাড়া তো কাতারে বুঝে না। উট গুলা গুলি করি দোস্ত। দোস্ত, এবার তুই গিয়া সৌদি আরব শেখ হই যাইবে। আর আমি কাতারও বাস হই যাইব, বুঝছো তো? ওই, ওই, দোস্ত, ঠিক আছে। কাতার কিনি ওলাই দোস্ত এবার। এবার পুরা কিনি লাওয়া লাগবে। ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া হাবিবি।